రోడ్డు అసలు బాగలేదనుకుంటా. కనపడుతుంది కదా. వీళ్ళొకళ్ళు. ఆపండి ఆపండి. ఏంటి? రోడ్డు వర్క్ జరుగుతోంది, సీట్ బెల్ట్ పెట్టుకుని స్లోగా వెళ్ళండి. ఏమండి, సీటు బెల్ట్ పెట్టుకోండి ప్లీజ్. అవునా? నా మాట వినండి ప్లీజ్. ఆకాశం నుండి ఏమన్నా ప్రళయం వస్తుందా చెప్పు? రాదు కదా. నా మాట వినండి. కారు కొన్నప్పటి నుంచి ఇలాగే వెళ్తున్నా. ఏమైనా జరిగిందా? నీకు భయంగా ఉండి బెల్ట్ పెట్టుకున్నావు, నన్నెందుకు విసిగిస్తున్నావు? అన్ని రోజులు మనవి కాదు కదండి. అబ్బా! అందుకే మేము చెప్తాం సీట్ బెల్ట్ పెట్టుకుందా. సారీ సార్, మీ మాట విని బెల్ట్ పెట్టుకుంటే ఇలా జరిగేది కాదు. సీటు బెల్ట్ ధరించడం భద్రతగా భావించండి, భయంగా కాదు.